필요하면 얘기하십시오. 내 동비한테 하나 내 만들어줄게. 형님 만들어준 게 있다. 아직도 있다고. 한번 벌렸네요. 반갑습니다. 안녕하세요. 오빠 멋있어. 오빠 달려. 그래 때리면 나무가 잘 나가. 새 안 하고 때렸는데 잘 안 나갔어요. 빨개질라나 모르겠다. 야 이거 안 빨개질 것 같은데. 그거는 개인가 없는데. 이 사람은 이거. 아 우리 그 같이 운동하는 형님. 저랑 같이 삽니다. 같이 살았대는가? 와, 그거 진짜 이거. 장소리 그거를 못 자게. 와, 몰라도 너잘 안 나가는데. 작은 도시고 쓰정거리 잘 나가도. 동네 나무 다 가져오면 되겠다. 오늘은 좀 물안 좋아하는데. 여름 한 가지. 몰라도 좀안 써도 돼. 올라가는 것도 근데 의자 잘못 들어올 걸 그랬다 이거. 괜찮아. 저 포기스 다 한 거. 자, 어머니가 여기 편한데 앉아야 될까 이거. 어머니가 여기 줄안 걸리려면 여기 앉아야 되나? 이쪽으로 둘이 같이 앉고 거기는 여기 나가서. 와, 거기가 튼튼하다 야. 춥진 않으니까. 전혀 안 춥겠다. 야, 나무 머리만 해놨노. 아, 저 아까 썰만. 나무 충분하다 이제. 그건 손질 안 뜯어야 되나? 뭐? 그냥 또 버려. 내장 안 뺏기고. 그 원래 고등어 종류는 내장하고 할 같이 뭐. 벌써 이 인천이 아니다. 말 안녕하십니까. 이게 많은 것도 없나? 아, 캠핑 왔습니다. 도시에서 캠핑이 어려워가지고. 이 사람 아, 그 우리 같이 운동하는 형님. 좀 창원서 왔습니다.
잘생겼지요. 사고 아이가. 아니다. 뭐 잘나면 뭐 누가 탐낼 사람이 있나. 이거를 내리쁘니까 훨씬 더 진작에 이렇게 다리빨 내릴까. 그래 안 그래. 어. 뭘 대차까지 갔을까? 대차는 언제 떼고 요즘 이게 계속 결혼식이 많으니까. 둘레가 난다. 벌레가 나네 그래. 아니 이게 벌레가 안 날 줄 알았는데 좀 나네. 벌레가 나니까 좀 괜찮네. 소금에 살짝 찍어갖고 그래 드시고 있어. 맛있다. 정신이 이렇게 돌아. 운이 좋아서 그렇지. 넘어지가지고 뼈다치면 큰일 납니다. 이거 다 때문에 키가 고이가고. 그럼 이게 그때도 이 힐을 신고 오는데 한쪽이는 따라오는데 한쪽이는 아니 아니. 한번 벌렸네요. 반갑습니다. 안녕하세요. 안녕하세요. 요 가스 얘기 해놨는데 필요하면 얘기하십시오. 내 동비한테 하나 내 만들어줄게. 형님 만들어주게 있다. 아직도 있다고? 5봉은 있지. 번호는 내가 쓰고 있고. 아 번호 뺐나? 빼가지고 쓰고 있어. 됐어 오늘 나무하러. 이 고무가 아름다리 오르니까 예. 그거 가면 그래 닦아내니까 그 이만 좀 쓰라. 그 아. 하는 데는 아 그래요. 이거는 고목 저 어디 박실제? 아니야. 아 어령을 가는데 고목에 가면 예. 오른쪽 올고 길이 있거든. 오른쪽으로 요산이 이쪽으로 들어올까요? 여기로 요 위로. 요산이 온다 여기. 아 예. 그 고개 딱 서면 오른쪽 올고 인도 길이 있거든. 예예예. 한참 올라오면 입맛이 딱 나던데 이제. 예. 아. 그럼 너무 큰게 무슨 말을 주는 거야. 그 하기 배못 쓰면 안 돼. 오빠 멋있어. 오빠 달려. 야 경치 좋다 야. 와 별로 안 돼.
세안하고 때렸는데 잘 안 나갔어요. 그좀 지들지다. 아니 이 큰 거 어디 가서 이리 많이 버리겠대. 아까 전에 그 아재 얘기한데 그 올라가고 이거 산에 가면 많이 이게 안에 이게 송진이잖아 송진. 그거는 오래 타겠다. 어. 송진은 오래 타지. 이렇게 저런데 산에 볼라면 붙어 있으면 꺼진 줄 알아도 이게 안 꺼지잖아. 그렇네. 다시 그렇게 나오고. 끝났다. 전에보다 좀 낫지. 전에 껍데기가 많이 있더라고. 지금은 껍데기가 없네. 손에 맞춰 좀 낫다. 아, 그 전에 보니까 그 왕겨 껍데기인가? 그게 되게 많더라. 이 정도면 붙어. 연기가 그리 가는데. 아, 이게 이제 뚜껑 닫으면 이제 여기 안 오네. 닫을 뿐이지. 저 위로 더 올라간다. 이게 좀 뛰어서 아침에 딱 뛰기 시작하면 뛰어야 돼? 뛰어야지. 산 넘어가고 뛰어서. 맨날 지어 있겠네. 그래도 뭐 뛰었잖아. 그 여섯 그다음에- 그러면은 여섯 초등학교를 6년을 그렇게 뛰다니고. 그 아니 그때 몇 학년 때인가 버스가 이제 생겨가지고 버스 타고 갈 때도 있고 걸어서 많이 다녔지. 공기가 있는데 쉼터에 이제 냉장 그저 에어컨만 넣는 게 아니고 온돌 이제 불 때는 것도 하나 만들어 줘야 되겠네 겨울에. 춥지 말라고. 예? 낮에. 길은 올라. 아 저기에.